ఏకంగా 40,000 కోట్ల ఆస్తిని వదిలేసుకున్నాడు. ఎందుకో తెలుసా? ఎందుకు? మలేషియాలోని టాప్ 5 బిలియనీర్స్ లో ఒకరైన ఆనంద్ కృష్ణన్ గారి ఏకైక కుమారుడు ఈ వెన్ సిరిపాన్యో గారు. ఒకప్పుడు ఎయిర్సెల్ అండ్ చెన్నై సూపర్ కింగ్స్ IPL టీంలకు స్పాన్సర్ గా ఉన్న ఆనంద్ కృష్ణన్ గారు టెలికాం, మీడియా అండ్ రియల్ ఎస్టేట్ వంటి రంగాల్లో తన సామ్రాజ్యాన్ని నిర్మించుకున్నారు. ఇంతటి గొప్ప ధనవంతుల కుటుంబంలో పుట్టిన సిరిపన్యో గారు 18 ఏళ్ల వయసులో థాయిలాండ్ ట్రిప్ కు వెళ్లి అక్కడ కొన్ని రోజులు ఉండడంతో బౌద్ధ మతానికి ఇంప్రెస్ అయ్యి ఫైనల్ గా బౌద్ధ మతాన్ని స్వీకరించారు. అలా మోంకుగా మారిన వారు తన జీవితాన్ని బుద్ధిదానికి అంకితం చేసి 40,000 కోట్ల వారసత్వ ఆస్తిని వదులుకున్నారు. దాదాపు 2 దశాబ్దాలుగా ఫారెస్ట్ మాంక్ గా లైఫ్ లీడ్ చేసిన వీరు ప్రస్తుతం థాయిలాండ్ మ్యాన్మార్ బార్డర్ లో ఉన్న టౌడమ్ మఠానికి పీఠాధిపతిగా సేవలందిస్తున్నారు. దేవుడు ఆయనకు అన్ని ఇచ్చాడు, కానీ ఆయన మాత్రం దేవుణ్ణి వెతుక్కుంటూ ఆధ్యాత్మిక మార్గంలో వెళ్లిపోయారు. నిజమైన సంపద అంటే మనకు ఎంత ఆస్తి ఉందన్నది కాదు, మనం ఎంత సంతృప్తిగా పరిపూర్ణంగా జీవిస్తున్నాము అన్నదే అని ఆయన నమ్మారు.